నమస్తే, వెల్కమ్ బ్యాక్ టు మై ఛానల్ వంటింటి షెఫ్స్ కానన్. ఈరోజు నేను మీకు చూపించబోతున్న రెసిపీ వచ్చేసి రొయ్యల ఇగురు అండి. అది కూడా స్ప్రింగ్ ఆనియన్స్ యూస్ చేసి, స్ప్రింగ్ ఆనియన్స్ అంటే ఉల్లికాళ్ళు అంటారు కదా, అదనమాట. దాన్ని యూస్ చేసి మనం ఈరోజు రొయ్యల ఇగురు ఎలా చేయాలి అన్నది చూసేద్దాము. సో మీరు కనుక మా ఛానల్ ఫస్ట్ టైం చూసినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ అండ్ పక్కన బెల్ సింబల్ యాక్టివేట్ చేయండి. అప్పుడైతే మేము పెట్టే వీడియో అప్డేట్స్ అని మీకు నోటిఫికేషన్స్ ద్వారా వచ్చేస్తాయి. అండ్ ఇందులో స్పెషల్ ఏంటి అంటే ఈ రెసిపీ వచ్చేసి మా అమ్మమ్మ చేస్తున్నారనమాట. సో అమ్మమ్మ చేసే రొయ్యల ఇగురు అండ్ చాలా లిమిటెడ్ స్పైసెస్తో చేస్తారు. చాలా చాలా డిఫరెంట్గా ఉంటుంది, టేస్ట్ అయితే అమేజింగ్ ఉంటుంది. సో అది ఎలా చేయాలి ఏంటి అన్నది ఇప్పుడు మనం చూసేద్దాము. సో ఫస్ట్ మేమైతే ఎందులో కుక్ చేసుకోవాలో ఆ ప్యాన్ తీసుకున్నాం. దాంట్లో ఆనియన్స్ అన్నవి యాడ్ చేస్తున్నారు. ఈ ఆనియన్స్ వచ్చేసి మెయిన్ గ్రేవీ అనమాట. సో మీరు ఎంత క్వాంటిటీ ఆఫ్ గ్రేవీ కావాలో అది ఆనియన్స్ ద్వారా తీసుకోవాల్సి ఉంటుంది. అండ్ నెక్స్ట్ వచ్చేసి ఆయిల్ అన్నది యాడ్ చేసేసుకున్నారు, ఒక 6 టేబుల్ స్పూన్స్. అండ్ అంతకుముందు చెప్పినట్టు ఆనియన్స్ అన్నవి మీ గ్రేవీకి తగినట్టు తీసుకోవాలి. సో ఇప్పుడు వీటిని ఒక 2 to 3 minutes అనేది మనం సాటే చేస్తున్నాము. లైట్గా సాఫ్ట్ అవ్వడానికే తప్ప హెవీగా కుక్ అయిపోయి బ్రౌన్ ఆనియన్స్ అవ్వాలి అలా ఏమి ఉండదు అనమాట. లైట్గా సాఫ్టెన్ అవ్వాలి. సో ఒక మ్యాక్సిమం ఒక 5 minutes లోపే ఈ ప్రాసెస్ డన్ అనమాట. సో లైట్గా సాఫ్టెన్ అయిపోయినాయి. ఇప్పుడు మనం ఇందులో రొయ్యలు అన్నవి యాడ్ చేసేసుకుంటున్నాము. సో యూజువల్గా మా ఇంట్లో అయితే రొయ్యల్ని ఉడకబెట్టి కుక్ చేస్తాం. బట్ అమ్మమ్మ వాళ్ళు ఏంటంటే డైరెక్ట్గా రా రొయ్యలతోనే ఈ రెసిపీ ప్రిపేర్ చేసేసుకుంటారు. సో ఫస్ట్ రొయ్యలు అయితే యాడ్ చేసేసారు. వీటిని కూడా జస్ట్ 2 minutes సాటే చేస్తున్నారు అంతే తప్ప కుక్ అయిపోయేంత వరకు ఉండరు అనమాట. సో జస్ట్ 2 minutes సాటే చేసేసాక దీంట్లోనే సాల్ట్ ఇంకా పసుపు కూడా యాడ్ చేసేస్తారు. ఫస్ట్ అయితే టేస్ట్కి సరిపడినంత సాల్ట్ అన్నది వేసేస్తున్నారు. అండ్ నెక్స్ట్ పసుపు కూడా యాడ్ చేసేసుకుంటారు ఇప్పుడే. సో ఇవి రెండు వేసేసుకున్నాక ఒక్క 2 minutes మనం దీన్ని స్టవ్ మీద ఇలాగే ఉంచుతాము. నెక్స్ట్ ఇవి కొంచెం అంతా ఆ సాల్ట్ అండ్ ఆ పసుపులో కొంచెం ఈ రొయ్యలు ఒక 2 minutes టాస్ట్ అయ్యాక అల్లం వెల్లుల్లిపాయ పేస్ట్ అనేది వేసుకున్నారు, ఒక 2 tablespoons అనేది వేసుకున్నారు. నెక్స్ట్ మీ స్పైస్ లెవెల్స్కి సరిపడినంత కారం వేసేసుకొని మిక్స్ చేసేసుకోవడమే. అండ్ ఇది కూడా ఒక 2 minutes సాటే చేస్తున్నారు. అండ్ దీంట్లో ఎక్కడ కూడా వెయిట్ చేయాలి అలా ఉండదండి. 2 minutes గ్యాప్లో అన్నీ వేసేసుకుంటారు. అండ్ ఇక్కడ స్ప్రింగ్ ఆనియన్స్ కూడా పైన ఉండే లీవ్స్తో పాటు కింద చిన్న చిన్న ఆనియన్స్ ఉంటాయి కదా, వాటిని కూడా కట్ చేసి వేసేసారనమాట. స్ప్రింగ్ ఆనియన్స్ ఉల్లిబొందు అంటారు, ఉల్లికాళ్ళు అంటారు, అలా రకరకాలుగా వాళ్ళ రిలీజియన్ బట్టి మాట్లాడుతూ ఉంటారు. కాబట్టి స్ప్రింగ్ ఆనియన్స్ వేసేసాక దట్స్ ఇట్ అండి. మన రెసిపీ అయితే మ్యాక్సిమం అయిపోయినట్టే. ఇంక దీన్ని సిమ్లో పెట్టేసి మూత పెట్టేసి ఒక 5-10 minutes దీన్ని వదిలేస్తే రొయ్యల నుంచి చాలా వాటర్ అన్నది వస్తుంది. యూజువల్గా రొయ్యల నుంచి చాలా వాటర్ వస్తుంది, అందరికీ తెలిసిందే. ఓకే, ఒక 10 minutes తర్వాత మనం పచ్చిమిరపకాయలు అనేవి యాడ్ చేస్తున్నాం. పచ్చిమిరపకాయలు ఇంక లాస్ట్లో యాడ్ చేస్తున్నారు అనమాట. రొయ్యల నుంచి వాటర్ అనేది చాలా రిలీజ్ అయింది. అండ్ గ్రేవీ కన్సిస్టెన్సీ కూడా పర్ఫెక్ట్ వచ్చేసింది. మనం ఏం వాటర్ యాడ్ చేయక్కర్లేదు. చూసుకుంటే గ్రేవీ కన్సిస్టెన్సీ ఇలా ఉందన్నమాట. సో దీన్ని ఇప్పుడు మనం డిష్ అవుట్ చేసేసుకుందాం. అండ్ ఇది ఇంకొంచెం పల్చగా కావాలా లేకపోతే ఇంకొంచెం థిక్గా కావాలా అన్నది మీ చాయిస్ని డిపెండ్ అయి ఉంటుంది. కాబట్టి చూసుకొని దింపేసుకోవడమే. అండ్ ఫైనల్లీ ఈ కర్రీ అయితే ప్రిపేర్ అయిపోయింది. దీంట్లో మీరు అబ్జర్వ్ చేస్తే అల్లం వెల్లుల్లిపాయ ఉల్లికాళ్ళు తప్ప ఇంకా ఎడిషనల్గా ఎలాంటి మసాలాస్ అన్నవి అమ్మమ్మ యాడ్ చేయలేదన్నమాట. సో ఇదేంటంటే చాలా ప్లెయిన్గా ఉంటుంది, చాలా బాగుంటుంది. ఒక మంచి రొయ్యలకి ఉండే ఆ ప్లెయిన్ ఫ్లేవర్ అన్నది మనకి తెలుస్తుంది అనమాట. లైక్ మనం ఎక్కువ మసాలాస్ అవి చేస్తూ ఉంటాం యూజువల్గా. బట్ అలా కాకుండా ఒక మైల్డ్ ఫ్లేవర్తో ఆ ప్యూర్ రొయ్యల ఫ్లేవర్ తెలుస్తూ చాలా బాగుంటుంది. అండ్ దీంట్లో కీ రెసిపీ ఏదైనా ఉంది అంటే అది స్ప్రింగ్ ఆనియన్. దాంతో టేస్ట్ అన్నది అమేజింగ్ ఉంటుంది అనమాట. డబల్ అవుతుంది టేస్ట్ అన్నది, చాలా చాలా బాగుంటుంది. సో ఈ రెసిపీని తప్పకుండా ట్రై చేయండి. అండ్ చాలా టేస్టీగా ఉంటుంది అనమాట ఈ రెసిపీ వచ్చేసి. సో ప్లీజ్ ఫాలో అస్ ఆన్ Instagram on the name of Vantinti Chefs Cannan. That's all for today. Signing off by Vantinti Chefs Cannan.